าคุณผู้ชมมาเบิ่งเรื่องของการประหยัดพลังงานกันแหน่ จริงๆ แล้วเฮาก็มีวิธีเรื่องของการประหยัดพลังงานกันอยู่นะคะ เพิ่นบอกว่ารู้หรือไม่นะคะ เฮาสามารถที่จะประหยัดพลังงาน ด้วยการใช้ทรัพยากรให้คุ้มค่าที่สุด เพราะว่าทุกสิ่งที่เฮาเลือกซื้อล้วนผ่านกระบวนการผลิต บ่ว่าจะเป็นการขนส่งและก็การใช้พลังงานเป็นจำนวนมาก หากใช้ให้คุ้มและก็ใช้ได้โดนๆ ก็จะซ่อยลดการใช้ทรัพยากร และก็ลดใช้พลังงานที่ต้องใช้ในกระบวนการสิ่งใหม่ได้โดยเริ่มง่ายๆ จากเรื่องใกล้โตค่ะ รายละเอียดในเรื่องนี้สิเป็นจั่งใด ติดตามจากคลิปนี้ค่ะ วงจรประหยัดพลังงาน ใช้คุ้ม ใช้ให้คุ้มก่อนทิ้ง ก่อนซื้อใหม่ รู้หรือไม่ว่า เราสามารถประหยัดพลังงานด้วยการใช้ทรัพยากรให้คุ้มค่าที่สุดได้ด้วย เพราะทุกสิ่งที่เราเลือกซื้อล้วนผ่านกระบวนการผลิต ขนส่ง และใช้พลังงานจำนวนมาก หากใช้ให้คุ้ม ใช้ให้นาน ก็ช่วยลดการใช้ทรัพยากรและลดพลังงานที่ต้องใช้ในการผลิตสิ่งใหม่ได้ เริ่มได้ง่ายๆ จากเรื่องใกล้ตัว เช่น พกถุงผ้าแทนถุงใช้ครั้งเดียว พกแก้วน้ำส่วนตัว ลดการใช้หลอดที่ไม่จำเป็น ใช้ถ่านชาร์จแทนถ่านใช้แล้วทิ้ง ใช้และดูแลอุปกรณ์ให้ใช้งานได้นานขึ้น เลือกสินค้าแบบรีฟิล คัดแยกขยะเพื่อรีไซเคิล ใช้กระดาษสองหน้าให้คุ้มค่า การใช้ทรัพยากรอย่างรู้คุณค่า ไม่เพียงช่วยลดปริมาณขยะ แต่ยังช่วยลดพลังงานที่ต้องใช้ในการผลิตสินค้าใหม่ ลดค่าใช้จ่าย และช่วยลดผลกระทบต่อสิ่งแวดล้อมอีกด้วย ผลิตชุดข้อมูลโดยกระทรวงมหาดไทย ร่วมกับสำนักงานประชาสัมพันธ์ที่ 2 กรมประชาสัมพันธ์